보는 사람도 듣는 사람도 힘든 코골이로 고생하시는 분들 많으실 텐데요. 이 코를 심하게 골면 수면 무호흡증까지 나타난다고 하니 조심하셔야겠습니다. 네, 오늘 건강과 웰빙 이 시간에는 이승규 치과 코골이 수면 무호흡 클리닉 원장과 함께 이 코골이 그리고 수면 무호흡증의 원인과 치료법에 대해서 이야기 나눠보도록 하겠습니다. 안녕하십니까? 안녕하십니까? 안녕하세요. 보통 술을 조금 과하게 마셨거나 굉장히 몸이 피로할 때 이제 사람들이 잠자리에서 코를 곤다 이렇게 알려져 있는데 단순한 습관으로 생각하시는 분들도 많습니다. 네. 오늘 이 시간을 통해서 좀 확실히 알아야 될 텐데 코골이가 무엇인지 또 왜 코를 골게 되는지 좀 설명해 주시죠. 사실 코골이나 수면무호흡증은 우리가 일상적으로 많이 접하기 때문에 단순히 잠버릇이나 습관으로 아시는 경우가 많습니다. 예. 얼마 전에 군대에서 젊은 병사가 수면무호흡증으로 사망한 경우가 있습니다. 네. 여기서 보시다시피 코골이는 수면무호흡증이나 심장질환 같은 위험한 또 질병으로 발전해서 사망에 이르게 하는 무서운 질병입니다. 그 코골이나 수면무호흡증의 원인은 정말로 여러 가지가 있지만은 네. 우리가 의학적 정의로 말씀드린다고 하면은 서 있을 때는 기도가 열려 있어서 숨을 편하게 쉬는데 똑바로 눕게 되면은 혀가 처지거나 근육이 이완됩니다. 네. 예, 그래서 기도가 좁아지게 되는데 이 좁아진 기도로 숨을 쉴 때 그 주위에 목젖이나 연조직이 떨리는 소리가 바로 코골이입니다. 예. 네. 예, 그리고 혀가 완전히 처지거나 근육이 더 이완돼서 기도를 완전히 막아주게 된다고 하면은 컥하면서 숨막힘 현상이 나타납니다. 예. 이런 숨막힘 현상이 반복될 때 우리가 그것을 수면 무호흡증이라고 말씀드릴 수 있습니다. 예. 네. 이러한 코골이나 수면 무호흡증은 우리가 언뜻 코골이는 코에서 나는 소리라고 생각하는데 사실은 코에서 나는 소리라고 보다는 혀의 뒤쪽 상기도에서 나타나는 현상입니다. 예. 네. 자, 그런데 이 코골이 나이가 들면서 자연스럽게 코를 곤다는 분들이 많으시거든요. 젊었을 때는 아니었는데 나이 들어서 그렇다. 이 노화와 코골이는 관계가 있습니까? 사실 우리가 일상적으로 코골이 하면은 40대 이후 비만인 남성을 많이 생각하게 됩니다. 하지만 이제 사실 코골이나 수면무호흡증은 연령이나 성별에 그렇게 차이가 없습니다. 그래서 예. 모든 성별이나 연령에서 나타나는 수면 중의 질환이라고 볼 수 있는데 한 예를 든다고 하면은 저희 환자 중에 20대부터 정말로 코골이나 수면무호흡증이 심해서 고생하시는 분이 계셨습니다. 근데 그분이 결혼을 한 후에 네. 코골이나 수면무호흡증 때문에 신혼 첫날 밤부터 같이 침대에서 한잠을 못 주무셨는데 예. 그 소원이 행복하게 부인하고 대화하면서 잠을 자는 거였습니다. 근데 이제 치료 방법 중에 하나인 그 구강장치를 통해서 치료를 하셔가지고 완치된 다음에 저에게 이제 기쁜 소식과 나쁜 소식을 전해주셨는데요. 기쁜 소식이라고 하면은 이제 코골이하고 수면무호흡증이 완치돼서 소원대로 와이프하고 침대에서 대화를 나누면서 이제 자는 행복한 시간을 가진 것인데 예. 네. 그 나쁜 소식이라고 하면은 본인의 코골이가 완치된 이후에 부인이 코를 고는 거를 발견했다는 겁니다. 그래서 본인이 이제 안 고니까 부인이 고는 걸 발견했다. 네, 그렇죠. 여기서 보듯이 코골이는 연령하고 관계없이 나타나는 수면 중의 질병입니다. 예. 예. 말씀하신 내용 중에 이제 치료가 가능하다는 것을 저희가 알았으니까 잠시 후에 그거는 이제 알기로 하겠고, 네. 뭐 동물을 좀 키워보신 분은 알겠지만 애완동물들도 코를 골더라고요. 그러니까 아, 성별이나 그래요? 네. 뭐 유형하고 상관없이 코를 고는 것 같습니다. 자, 여성들의 경우엔 그런데 폐경기가 지난 이후에 심해진다 또 이런 얘기가 있습니다. 이게 맞는 얘기인지 이유는 무엇인지 좀 알려주시죠. 그것은 맞는 얘기입니다. 왜 그런가 하면은 여성 호르몬 중에는 프로제스테론이라는 호르몬이 있습니다. 이 호르몬은 어떤 작용을 하는가 하면은 호흡을 활성화시킨다든지 예. 근육의 이완을 방지시켜 줍니다. 그렇기 때문에 코골이나 수면무호흡증에 도움을 주는데 폐경 이후에 이런 여성 호르몬 분비가 저하되고 근육이 많이 이완된다고 하면은 코골이나 수면무호흡증에 영향을 주게 되고 예. 또 폐경 이후에는 여성들의 체지방이 증가하게 됩니다. 그러면 체지방이 목의 주위나 또는 기도 주위 부분에 체지방이 증가한다고 하면은 아무래도 기도가 좁아지게 됩니다. 예. 그렇기 때문에 폐경 이후에는 젊으신 여성분보다 폐경 이후에 여성분들이 코골이 비율이 높다는 건 사실입니다. 네. 자, 그리고 술과 담배, 또 비만이 만병의 근원이라는 얘기들을 많이 하는데 앞서도 이제 비만의 경우에는 좀 영향을 미친다라고 방금 언급을 해주셨습니다. 그럼 술이나 담배 이런 것들도 코골이에 영향을 미치나요? 사실은
음주나 흡연은 건강에 좋지 않습니다. 아시다시피 흡연 같은 경우에는 상기도 확장근을 마비시키는 경우가 있고 아, 예. 또 상기도의 점막을 자극시켜가지고 기도를 붓게 해줍니다. 또 음주 같은 경우에는 알코올 성분은 근육의 이완을 촉진시키기 때문에 목젖이나 그 연주직의 떨림 현상을 심화시킵니다. 그렇기 때문에 흡연이나 음주 같은 경우에는 코골이와 수면무호흡증을 더 악화시키는 경향이 있습니다. 예. 네, 원인 중에 하나라고 보시면 될 것 같습니다. 예. 자, 우리가 보통 이제 코를 고는 것은 이제 뭐 병이 아니다 이렇게 인식을 갖고 있기 때문에 많은 네. 속설들이 있는데 그 중에 대표적인 속설이 코를 골면은 얼굴의 형태가 변한다. 또 코를 자주 고는 사람은 머리가 나빠진다. 이런 얘기는 어떻게 해석해야 될까요? 사실은 코를 고는 사람은 머리가 나빠진다는 건 좀 맞지 않는 얘기인 것 같습니다. 예. 어떤 경우인가 하면은 우리가 코를 골거나 수면 중에 호흡을 원활하게 하지 못한다고 하면은 숙면을 취하기가 힘듭니다. 그렇죠. 네. 그렇기 때문에 이제 성장기에 있는 어린이나 공부를 많이 하는 청소년 같은 경우에는 숙면을 취하지 못하기 때문에 낮에 졸립거나 집중력이 좀 떨어지겠군요. 당연합니다. 예. 그래서 이제 그 학업 성취도가 낮아지고 또 집중력이 떨어짐으로 인해서 머리가 나쁘다는 소리를 들을 수도 있겠죠. 예. 네. 그리고 이제 성장기에 있는 어린이 같은 경우에는 특히 호흡을 원활하게 하지 못하는 경우에는 구강으로 호흡하는 경우가 상당히 많습니다. 예. 이렇게 구강으로 호흡하는 경우에는 호흡량이 부족하기 때문에 성장 호르몬 분비에 지장을 주고 그리고 또 예. 입천장이 높아지거나 또 얼굴이 길어지거나 또는 예. 좁아지거나 하는 얼굴 형태의 변화가 옵니다. 네. 그래서 호흡을 원활하게 하지 못하는 그 성장기에 있는 청소년이나 어린이한테는 이런 수면 무호흡증이나 코골이 또는 구강 호흡은 커다란 영향을 준다고 볼 수 있습니다. 네. 예. 지적인 능력에 직접적인 영향은 주지 않지만 얼굴 형태에는 영향을 주고요. 또 코골이를 방치할 경우에 큰 병으로 발전할 수가 있습니다. 어떤 질환들이 있을까요? 사실은 코골이나 수면 무호흡증과 심장 질환은 직접적인 연관이 있습니다. 왜 그런가 하면은 수면 무호흡증이란 거는 산소 부족으로 인한 숨을 쉬지 못하는 현상입니다. 예. 주무시는 동안에 숨을 쉬지 못해서 산소 공급이 부족하다고 하면은 자연적으로 주무시는 동안에 릴렉스하고 심장 박동이 줄어들면서 쉬어야 할 심장 운동들이 더욱더 빨라지게 됩니다. 그리고 이제 무호흡증 같은 것이 나타나서 10초, 20초, 30초 산소 공급이 안 되게 된다고 하면은 교감신경의 작용으로 인해서 심장에 무리가 가게 됩니다. 예. 이런 현상들이 계속 1년, 2년, 5년, 10년 가게 된다고 하면은 심장의 무리로 인해서 고혈압 또는 부정맥, 심근경색 이런 질환으로 가게 됩니다. 그래서 심장 질환으로 인한 심근경색의 사망률이 30% 이상 증가되고 또 예. 뇌졸중 같은 경우에는 76% 이상 사망률이 높아지는 것을 우리가 알 수가 있습니다. 예. 예. 보통 이 코골이 자체만으로는 그닥 위험성은 없다 보더라도 동반하는 수면 무호흡증이 굉장히 문제가 되겠는데 그렇죠. 뭐 개그 소재로도 많이 이용되고 심지어는 뭐 우스갯소리로 남편이 옆에서 자다가 숨을 안 쉬어갖고 죽은 거 아닌가 놀랐다 뭐 이런 예, 예, 얘기도 있지 예. 않습니까? 그만큼 그렇죠. 이제 코를 고는 사람들은 그렇다면 무조건 수면 무호흡증을 동반하는 건가요? 사실은 수면 무호흡증은 이제 숨막힘 현상이 1시간에 10초 이상의 숨막힘이 5회 이상 또는 7시간에 30번 이상 나타난다고 하면은 그걸 우리가 수면 무호흡증이라고 합니다. 네. 수면 무호흡증은 반드시 코골이를 동반하긴 하지만 코를 심하게 곤다고 해서 모든 사람이 수면 무호흡증을 동반하는 것은 아닙니다. 예. 네. 자, 그런데 이 코골이나 수면 무호흡증도 이제 본인이 느끼는 경우도 있지만 누군가 함께 자는 분들은 옆에서 봐주면 되거든요. 근데 문제는 혼자 사는 분들입니다. 그렇죠. 알 수가 없는데 자가 진단법이 있습니까? 간단히 집에서 본인이 수면 무호흡증이 있는지 없는지를 판단해 보려고 하면은 몇 가지 질문들을 본인에게 한번 해보시는 게 예. 좋겠습니다. 첫 번째는 코 고는 여부, 또 얼마나 자주 고시는가, 또 코골이 소리가 타인에게 피해를 준 적이 있는지, 타인이 본인의 수면 무호흡증을 인지한 적이 있는지, 또 잠자고 난 후에는 피곤함이나 피로를 얼마큼 느끼는지, 예. 또 중요한 것은 운전 중에 깜빡 졸거나 잠든 적이 있는지, 네. 또 혈압도 중요한 요소 중에 하나입니다. 예. 이거를 줄여가지고 우리가 이제 그 요약을 한다고 하면은
아침에 일어나서 개운하지 못하고 멍하고 또는 낮에 쉽게 피곤하고 졸립고 또 가끔씩 기억이 저하되는 것 같고 또 집중력이 떨어지는 현상이 일주일에 3-4번이나 4번 정도 반복된다고 하면은 수면 무호흡증의 위험군이라고 우리가 인지할 수 있습니다. 네. 예. 저도 사실은 코를 매일 골진 않는데 가끔 제가 코 고는 소리에 놀라 제가 깰 때도 있더라고요. 네. 그러니까 본인이 좀 자가 진단 해보셔야 됩니다. 자, 치료법에 대해서 이제 좀 알아보도록 할 텐데 모 방송에서 이제 방송인 전현무 씨가 본인 코를 너무 심하게 골아서 양압기를 착용했다 이런 얘기가 있어서 관심을 모았는데 어떤 얘기입니까? 예, 맞습니다. 그 수면 무호흡증의 치료는 몇 가지가 있습니다. 이게 체중 조절을 통해서 비만을 방지하는 방법 또는 제가 말씀드렸듯이 목젖이나 그 주위의 연조직이 떨리기 때문에 나타나는 소리가 코골이기 때문에 수술 방법을 통해서 목젖이나 그 연조직을 제거하는 수술. 말씀하셨듯이 전현무 씨가 양압기를 쓰셨는데 양압기란 거는 기계를 통해서 압축 공기를 인위적으로 주입시켜 주는 겁니다. 그래서 네. 호흡을 편하게 도와주시는 거기 때문에 심한 사람들한테는 좋은 효과를 볼 수 네. 있지만은 이제 사실은 화면에서도 보셨겠지만은 기계를 갖고 다니기 때문에 사실 불편하고 착용력이 상당히 낮습니다. 최근에 치과에서는 구강 장치를 통해서 코골이하고 수면 무호흡증을 치료하는 방법이 시술되는데 이 방법은 제가 말씀드렸듯이 혀가 처지거나 근육이 이완돼 가지고 기도가 좁아지거나 막힐 때 나타나는 현상이 코골이나 수면 무호흡증이기 때문에 치과적 구강 장치로 하악을 앞으로 당겨주게 된다고 하면은 혀가 처지는 거를 방지해 줄 수가 있습니다. 네. 그래서 혀가 처지는 거를 방지해 줌으로써 우리가 코골이나 수면 무호흡증을 구강 장치를 통해서 치료하게 되죠. 예. 네. 예. 구강 장치나 이 수술, 양압기 다양한 치료법들이 있는 것 같은데 그렇다면 자신에게 적합한 치료는 어떻게 찾을 수 있을까요? 사실은 본인의 상태를 어느 정도인지 인지하는 게 상당히 중요합니다. 그렇기 때문에 자가 진단법을 통해서 자기가 의심군에 속한다고 하면은 예. 전문기관이나 전문의의 상담이나 진단 통해 가지고 본인의 상태를 파악하고 그다음에 이제 말씀드렸던 여러 가지 방법 중에 가장 적합한 방법을 택하시는 게 도움된다고 생각됩니다. 예. 예. 네. 자, 우리 삶에서 또 가장 중요한 게 수면인 만큼 좀 그렇습니다. 꼼꼼히 확인할 필요가 있을 것 같습니다. 코골이와 수면 무호흡증에 대해서 이순교 원장과 함께했습니다. 고맙습니다. 고맙습니다. 감사합니다.